히데쿠의 잠꼬대 짝 붙어 앉아서 나를 사랑하게끔 살살 꼬여주기만 한다면? 태어나지 않았으면 좋았을텐데 태어나는게 잘못이 나기는 없어요 니 얼굴 자려고 누우면 꼭 생각나더라 한여로 살만한 계집아이를 하나 구해주세요 갑자기 사라져도 신경쓰는 사람 없는 아이로 좀 둔하면도 좋겠죠? 들어가면 다시는 나올 수 없는 정신병원이란 데 집어넣기로 해요 내 이름으로요 내가 사랑이 아니라고 해도 그분이 아니라 단 사람은 사랑한다고 해도 사랑하게 되실거에요 그 아이가 우리를 의심하지 못하게 할 방법을 일러드리겠습니다 혼인 당일까지 숙희가 잠시도 쉬지 못하게 하세요 이 세상이 없었나 이 세상이 없나 아들에 모여서 그 나쁜 새끼하고 결혼시키려고 했어요. 저기도 병원에 저놈과 도망가려고 했고. 스키야. 내가 겁나? 난 니가 날 속여먹은 줄 알지. 소금 건 너야. 아가씨! 정치병원엔 니가 들어가는 거라고. 내 이름으로 너 거기 가둬둬으로. 난 묶어서 미안하잖아. 알았니? 예, 아가씨. 저게 절대 좋아. 절대 좋아. 난 니가 돼서 멀리 달아나려고 애써 그 새끼하고.